이번에는 아이스컵에 한락의 승마를 실제해 보겠습니다. 물빠짐이 좋게 구멍이 뚫린 아이스컵에 붉은 마사토를 넣어줍니다. 그리고 배앞에 놓은 녹토토를 한산만 넣어줍니다. 그리고 한락의 승마를 포트를 기울여서 적당량의 흙을 퍼러줍니다. 아이스컵 중앙에 올려주고 배앞했던 녹토토와 원회용 상토를 사이사이에 넣어줍니다. 아이스 막대로 가장자리를 꼭꼭 눌려줍니다. 마지막으로 조곡토를 위에 깔아줍니다. 그리고 한락의 승마 이름표를 붙여줍니다. 체중니다. 아이스컵을 붙여줍니다. 아이스컵을 붙여러줍니다.